무선 버튼 교체 후 사용 영상입니다. 기존의 버튼이 잘 안 돼서 교체를 하면서 버튼을 추가한 현장입니다. 사용하시는 고객님들의 편의를 위해 사장님이 버튼 추가를 의뢰하셨어요. 보통은 버튼이 2개이지만 이 현장은 내부에 버튼이 하나 더 추가되어서 외부에 1개, 내부에 2개가 설치된 현장입니다. 고객님의 편의를 위해 버튼은 추가가 가능하오니 문의를 주시기 바랍니다. 전북 자동문 수리 태양 태성 자동문 전문 로켓 자동문